Hi, hello friends. Hope you all are doing good. If you are looking for an awesome seafood starter recipe, this is the just right one for you because we are going to making chili garlic prawns. It's spicy, has a lots of garlic, and let's get started with the recipe. Chili garlic prawns is a popular appetizer from the Indo-Chinese cuisine. Prawns preparation is spicy hot, sweet and sour sauces with some vegetables. How to prepare this appetizer prawns recipe? Let us see. Welcome to JK Special Creations. You are watching chili garlic prawns recipe in Jyoti Special. దానికి ముందుగా నేను 500 గ్రామ్స్ ప్రాన్స్ రొయ్యల్ని తీసుకొని వాటిని బాగా క్లీన్ చేసి పెట్టుకున్నాను. అందులోకి 1 టేబుల్ స్పూన్ గార్లిక్ జింజర్ పేస్ట్, అల్లం వెల్లుల్లి పేస్ట్, సాల్ట్, ఉప్పు టేస్ట్కి తగినంత తీసుకొని 2 టేబుల్ స్పూన్స్ సోయా సాస్ వేసుకొని 1 టేబుల్ స్పూన్ బ్లాక్ పెప్పర్ పౌడర్, నల్ల మిరియాల పొడిని కూడా వేస్తున్నాను. ఇవన్నీ వేసుకొని బాగా కలుపుకున్నాను. ఆ తర్వాత అందులోకి 1 టేబుల్ స్పూన్ మైదాని, 2 టేబుల్ స్పూన్స్ కార్న్ స్టార్చ్ అంటే మొక్కజొన్న పిండిని, 1 టేబుల్ స్పూన్ రైస్ ఫ్లార్, 1 టేబుల్ స్పూను బియ్యం పిండిని వేసుకొని బాగా కలుపుకోవాలి. ఇలా కలుపుకున్నటువంటి రొయ్యల్లో ఒక కోడిగుడ్డును కూడా వేసి మళ్ళా బాగా వాటన్నిటికీ కూడా కోట్ అయ్యే విధంగా కలుపుకోవాలి. ఇలా కలుపుకున్న రొయ్యల్ని మనం మూత పెట్టి ఒక 30 మినిట్స్ పక్కన పెట్టుకోవాలి. 30 మినిట్స్ తర్వాత, అరగంట తర్వాత వేడి చేసినటువంటి నూనెలో ఈ కలిపి పెట్టుకున్నటువంటి మ్యారినేట్ చేసి పెట్టుకున్నటువంటి రొయ్యలన్నింటినీ కూడా వేసి మనము డీప్ ఫ్రై చేసుకోవాలి. మీడియం ఫ్లేమ్లో పెట్టుకుంటే మనకి ప్రాన్స్ బాగా ఉడుకుతాయి. తర్వాత మనము హై ఫ్లేమ్లో పెట్టుకోవచ్చు. ఇవి గోల్డెన్ బ్రౌన్లో కలర్లోనికి వచ్చినప్పుడు మనం ఈ ప్రాన్స్ అన్నిటినీ కూడా తీసుకొని ఆయిల్ నుండి సెపరేట్ చేసి పెట్టుకోవాలి. క్రిస్పీ ప్రాన్స్ రెడీ అయిపోయినాయి. ఈ క్రిస్పీ ప్రాన్స్ని చిల్లీ గార్లిక్ ప్రాన్స్గా తయారు చేసుకోవడానికి మనకి ఈ వెజిటబుల్స్ అన్నీ కావాలి. అల్లం ముక్కలు, వెల్లుల్లి ముక్కలు, క్యారెట్ ముక్కలు, స్ప్రింగ్ ఆనియన్స్, ఉల్లికాడలు, తురిమి పెట్టుకున్న ఉల్లికాడలు, తురిమి పెట్టుకున్నటువంటి క్యాబేజీ, క్యాప్సికమ్ని, ఉల్లిపాయల్ని క్యూబ్స్గా కట్ చేసి పెట్టుకోవాలి. ఇప్పుడు ఆయిల్ వేడెక్కిన వెంటనే అల్లం ముక్కల్ని, వెల్లుల్లిపాయ ముక్కల్ని వేసి ఫ్రై చేసుకోవాలి. అవి వేగిన వెంటనే క్యూబ్స్గా కట్ చేసి పెట్టుకున్నటువంటి ఉల్లిపాయ ముక్కల్ని వేసి వాటిని కూడా వేయించుకోవాలి. అవి పింక్ కలర్, కొంచెం కలర్ చేంజ్ అయిన వెంటనే అందులో 4-5 పచ్చిమిర్చిని మనము స్లైసెస్గా చేసి వాటితో పాటే క్యారెట్ ముక్కలు కూడా వేసి ఫ్రై చేసుకోవాలి. ఇలా ఫ్రై చేసుకున్న వాటిలో క్యాప్సికమ్ క్యూబ్స్ని కూడా వేసుకొని మనము ఫ్రై చేసుకోవాలి. ఇవన్నీ బాగా వేయించాల్సిన అవసరం లేదు, కొంచెం కలర్ చేంజ్ అయ్యే వరకు వేయించుకుంటే సరిపోతుంది. క్యాప్సికమ్ వేసిన తర్వాత అందులో మనము చాప్ చేసి పెట్టుకున్నటువంటి క్యాబేజ్ ముక్కల్ని కూడా వేసి మనం ఫ్రై చేసుకోవాలి. ఇవన్నీ ఒక 2 మినిట్స్ ఫ్రై అయిన వెంటనే మనం అందులోకి టేస్ట్కి తగినంత ఉప్పుని వేసి మిక్స్ చేసుకోవాలి. అలాగే 1 టేబుల్ స్పూన్ నల్ల మిరియాల పొడిని వేసి ఫ్రై చేసుకోవాలి. అందులో 1 టేబుల్ స్పూన్ వైట్ వెనిగర్ని, అలాగే 2 టేబుల్ స్పూన్స్ సోయా సాస్ని వేసి ఫ్రై చేసుకోవాలి. టొమాటో సాస్ని 2 టేబుల్ స్పూన్స్ వేసి ఫ్రై చేసుకోవాలి. మనము ఒక కప్లో ఒక హాఫ్ కప్ వాటర్ తీసుకొని 2 టేబుల్ స్పూన్స్ కార్న్ స్టార్చ్ని వేసి కలిపి రెడీగా పెట్టుకొని ఆ నీటిని కూడా మనం ఇందులోనే వేసి కుక్ చేసుకోవాలి. ఫైనల్గా మనం చాప్ చేసి పెట్టుకున్నటువంటి ఉల్లికాడల్ని కూడా వేసి మనము ఫ్రై చేసుకోవాలి. అంతే, చాలా సింపుల్గా ఇవన్నీ ఇంగ్రీడియంట్స్ రెడీగా పెట్టుకుంటే మనకి చిల్లీ గార్లిక్ ప్రాన్ అనేది చాలా త్వరగా మనం చేసేయచ్చు. మినిమం 20 మినిట్స్లో దీన్ని మనం చేసేయగలుగుతాం.
లాస్ట్గా మనం ఫ్రై చేసి పెట్టుకున్నటువంటి ఫ్రైడ్ ప్రాన్స్ని కూడా వేసి మనము ఈ మిశ్రమం అంతా కూడా ఈ ప్రాన్స్కి బాగా పట్టేటట్లుగా మనం బాగా తిప్పుతూ మీడియం ఫ్లేమ్లో దీన్ని ఒక 5 minutes టాస్ చేసుకుంటే సరిపోతుంది. ఇవి స్టార్టర్స్గా మీరు తీసుకోవచ్చు. పిల్లలు పెద్దవాళ్ళు అందరూ కూడా చాలా ఇష్టపడేటువంటి గుడ్ ఎపిటైజర్ రెసిపీ అన్నమాట. సో ఈజీగా మనము రెస్టారెంట్ స్టైల్లో ఇంట్లోనే మనం దీన్ని తయారు చేసేసుకోవచ్చు. మీకు కనుక ఈ రెసిపీ నచ్చినట్లయితే మీ ఫ్రెండ్స్కి షేర్ చేయడం మర్చిపోకండి. అలాగే సబ్స్క్రైబ్ చేయడం కూడా మర్చిపోవద్దు. చిల్లీ గార్లిక్ ప్రాన్స్ ఆర్ రెడీ. రియల్లీ it's very tasty. So I really hope that you will try this recipe. Thank you so much for watching.